গিল্লা। হ্যাঁ? এই আর খেলাম না, চ খাটা খাটা খেলাই। শালা, আমার দাদুর নাম খাটা, ড্রিঙ্ক কর। তোর দাদুর নাম কোনি তো রে? খাটাখাটি খেলাম। খাটাখাটি খেলাবো তুমি, বাল্লা খেলা। এই খেলাম, আয় না, আয় না। ও জলিল দিদি, চ খাটাখাটি খেলাম। তাহলে খাটাখাটি? হ্যাঁ। কি খাটাখাটি? এন মতো দেছে। ও, চ, চ, চলো, চলো। আমি ঠিক দূরে, হ্যাঁ? দে, দে, দে। এটা তো হয়ে যাবে। হয়ে যাবে, হয়ে যাবে। হ্যাঁ, হ্যাঁ। ও, ডাক মুড়ে টাকা, হ্যাঁ? এই দে। হ্যাঁ। ফার্স্টটা হচ্ছে। ধর লে। এ, বাস, সেকেন্ডটা। ফার্স্টটা মুই, ফার্স্টটা মুই। আমি আবার চালিম রে, মোর হয় নি, ওদি হাতখান কুটকুটে গেছে। মোক তালি দিবে। ও, হবা নাই, অঙ্গ হবে। ও, হবা নাই, হবা নাই, এটা হবে। শালা গিলা এত দূর পালাইছে, কাক মারিম দি। একটা। তোর পাল, তোমার খালি পালা পালা বেড়াচ্ছ, মুই তোমার না খেলাও। হাট, তারি বাহান কিছু। তোমার না খেলা যায় রে, তোমার যে পালা আছে, নিয়া শুনি করছেন খালি। পালাছি না, হামা ওকে। কেউ না পাই। কেউ না পাই নি, দুজনে হামা যে ইলা আগতা ট্রেনিং দিছি তো। আগলা, লোকের আগলা। হ্যাঁ। পায় না। মোক আগলা কথা, মুই আগলা না খাই। হ্যাঁ, পাদু হইছে, পাদু হইছে রে। নুকো তো খেলাবেন রে। খেলামো। খেলাবে। চলো, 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 চলো। তোর কা হবে? তুই তোর বানু। না খেলাবি। একটা কথা, হ্যাঁ। এই ওদের আমার থেকে বড়। এক চোর হওয়া লাগে। তুই বল। আচ্ছা, তুই হ। বড় হয়তো আমি চোরম নাকি? না খেলাম আমি। ও, হ্যাঁ, লালি। তুমি দেখা দিম, কাই কোনটি নুকা। কি করে? যা। এ, যা, হ্যাঁ? যা। ওই তো না ভাই। কি করে? এই, অ্যাক্টিভ। কি করে? অ্যাক্টিভ। কি করে? কি করে? কাজ ছেড়ে দিলেন রে। মোক নিকলা না রে। ধর, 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 ধর। নিকলা না রে। ওই নিকলা, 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 নিকলা। নিকলি গেছে। তোমার জীবনে খেলা বাদ দিবা না, ছাড় দে রে। ছাড় দে।